반대로 온라인 공간에서의 폭력 피해는 증가하고 있다고 보고되고 있습니다. 폭력을 경험한 남자 청소년의 중에서도 온라인 폭력으로 피해를 보았다는 비율이 2년 전 조사 때보다 24.9%로 월등히 높아진 것을 볼 수 있습니다. 성폭력 피해를 본 여자 청소년도 마찬가지인데요. 온라인 성폭력 피해를 보았다는 비율이 2배 가까이 늘어난 것으로 조사되었습니다. 가해자의 경우에도 온라인에서 알게 된 사람이라는 답이 증가했는데요. 성폭력 가해자는 온라인에서 알게 된 것도 아닌 아예 모르는 사람이라는 답도 3배가량 늘어난 것으로 조사되었습니다. 언제 끝날지 모르는 긴 다툼을 견딜 자신이 없어서 많은 피해자들이 이와 같은 현실적 오해에 가로막혀 피해 사실을 밝히길 주저합니다. 그리고 그렇게 방치된 상처는 제대로 치유되지 못한 채 물개 밖으로 골마 터져나오고 말죠. 문제를 객관적으로 바라보기 위해 여러 사실을 고려해야 하는 것은 당연합니다. 그러나 그것이 피해자를 향한 근거 없는 의심과 비난의 이유가 되어서는 안 됩니다. 당신의 말이 어렵게 용기 내는 피해자에게 상처가 될 수 있습니다. 피해자의 입장에서 생각해보면 왜 그렇게 행동할 수밖에 없었는지 공감할 수 있습니다. 성범죄 피해자는 가해자로부터뿐만 아니라 수많은 2차 피해로부터 위협을 받습니다. 피해자를 향한 의심과 비난이 아닌 피해자의 용기가 좌절되지 않도록 당신의 응원과 지지를 보내주세요.